อัญชุลี วันทา อภิวาท ต่อไปให้ทุกท่านกล่าวตามกับผม อิมินา สกกาเรนะ พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ต่อไปอาราธนาศีลพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มะยัง ภันเต วิสุง วิสุง รักขณัตถายะ ติสรเณนะ สห ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขณัตถายะ ติสรเณนะ สห ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขณัตถายะ ติสรเณนะ สห ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขา สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย พ่อนาคนั่งพับเพียบ ประนมมือ พรหมจโลกาธิปติ สหัมปติ กาอัญชลี อันทิวรัง อายาจถา สันติตา ชาปราชกา ชาติกา เทเสตุ ธัมมัง อนุกัมปิ มัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทิฏเฐ ธัมเม จะ โย อัตโถ โย จัตโถ สัมปรายิโก อัฏฐาภิสมยา ธีโร ปัณฑิโตติ ปวุจจติ ติ ขอนอบน้อมแด่พระรัตนตรัย ณ ตี้เคารพสูงสุด ขอถวายความเคารพ ณ พระเถรานุเถระทุกรูป ขอเจริญพร เจริญสุข คณะศรัทธาสาธุชน ท่านผู้มีเกียรติ นะ ตลอดถึง นะ นาค นะ ทุกๆ ท่าน ณ โอกาสบัดนี้ อาตมาภาพ นะ จักได้แสดงพระธรรมเทศนา พรรณนาศาสนธรรมกำสอน แห่งองค์ชินวรศาสดาสัมมาสัมพุทธเจ้า ในอรรถกถา เพื่อเป็นเครื่องประดับเพิ่มพูนสติปัญญา สร้างกุศลศรัทธาหื้อเกิดขึ้น แก่บรรดาญาติโยมสาธุชนทุกท่าน พอสมควรแก่เวลา นะ ก็และในวันนี้คณะท่านเจ้าภาพ นะ ซึ่งได้แก่คณะสงฆ์ นะ วัดป่าพุทธชินวงศ์ นะ ซึ่งมีท่านพระ นะ ท่านพระครูไทย นะ เป๋นต้นเป๋นประธาน นะ ภายนอกก็นำโดย นะ เจ้าหน้าที่ท้องที่ท้องถิ่น ตลอดจ๋นเถิงสาธุชนท่านผู้มีเกียรติ บิดามารดา นะ ของ นะ เยาวชนก็ดี ของพุทธบุตรก็ดี นะ ตี้เข้ารับร่วมในพิธี นะ ปลงผมบวชนาคในวันนี้ นะ ทุกท่านทำจิตหื้อใส ทำใจ๋หื้อสบาย เพราะว่าวันนี้ถือว่าเป๋นมหาบุญ นะ มหามงคล นะ ตี้ฮ้องว่าเป๋นมหาบุญนั้น นะ เพราะว่าในกำโบราณเปิ้นว่า นะ ยากอะหยังก็บ่เต้ากับปฏิสังขรณ์ ถอนอะหยังก็บ่เต้ากับถอนมานะ ละอะหยังก็บ่เต้ากับก๋านละกามคุณ บุญอะหยังก็บ่ยิ่งใหญ่เท่ากับบุญบรรพชา หาหยังก็บ่เต้ากับก๋านหาตั๋วหาต๋น จ๋นหยังก็บ่เต้ากับจ๋นความกึ๊ด ฉะนั้นวันนี้เฮาจะได้ฮู้เลยว่า ก๋านตี้ทุกท่านได้เสียสละนะ บ่ว่าจะเป๋นภารกิจหน้าตี้ก๋านงาน ความสนุกม่วนเล่นนะ ในช่วงเทศกาลสงกรานต์นะ แล้วเข้ามานะ บวชนะ นุ่งห่มผ้ากาสาวพัสตร์นะ ซึ่งเป๋นธงชัยของพระอรหันต์นะ เข้ามาบวชก้ำพระพุทธศาสนานะ ถือว่าเป๋นบุญ ก็คือว่าเป๋นความสุขก๋ายสบายใจ๋นะ เป๋นกุศล ก็คือเป๋นความฉลาดนะ เพราะว่าในก๋านใจ๊ชีวิตของเฮาทุกท่านทุกคนนั้นนะ สิ่งสำคัญตี้สุดก็คือเฮาจะต้องเลือก เลือกเอาสิ่งตี้ดีตี้สุด เพราะว่าพระพุทธเจ้าเปิ้นได้สอนไว้ว่านะ อะโมฆัง ทิวสัง กะยิลา อัปเปนะ พหุเกนะ วา ซึ่งเป๋นธรรมะตี้สำคัญข้อนึ่งว่า วันเวลาตี้ล่วงผ่านไป อย่าหื้อผ่านไปเปล่า จะมากจะน้อยหื้อได้หยังพ่อง ฉะนั้นทุกท่านถือช่วงโอกาสปิดภาคเรียนก็ดีนะ หรือว่าเป๋นช่วงนะ เทศกาลก็ดีเนาะ ได้วางก๋านวางงาน ได้วางก๋านเฮียนนะ เข้ามาบวชนะ ก๋านบวชนะ มาจากกำว่า ปวชะเนาะ ปวช นี่นะ นะ ซึ่งถ้าแปลต๋ามธาตุภาษาบาลีเนาะ ก็แปลว่าเว้นนะ เว้นจากพฤติกรรมแบบจาวบ้าน แล้วเข้ามาถือศีลกิ๋นธรรมนะ มาบวชในพระพุทธศาสนานะ ถือว่าเฮานั้นนะ ได้ เรียกว่าได้ตั้งจิตนะ ตั้งจิตมาแต่ไก๋ ตั้งใจ๋มาแต่บ้านนะ เพื่อจะเข้ามาบรรพชาอุปสมบทนะ เป๋นพระภิกษุ เป๋นสามเณรในพระพุทธศาสนา แม้จะเป๋นช่วงระยะเวลาน้อย เวลาบ่นักนะ ก็ถือว่านะ เป๋นมหากุศลนะ ดังกำพระบาลีตี้ว่า สาธุโข ปัพพชา แปลว่าก๋านบรรพชาดีนักแลนะ ดีนักแลคือจาใด คือยังประโยชน์หื้อสำเร็จนะ ประโยชน์ตี้พระอาจ๋ารย์ได้อู้มาเนี่ย ก็คือว่านะ ในพุทธภาษิตตี้ว่า ทิฏเฐ ธัมเม จโย อัตโถ โย จัตโถ สัมปรายิโก นั่นน่ะ หมายว่าคนตี้ได้จื้อว่าเป๋นบัณฑิตนะ ผู้ดำเนินชีวิตด้วยปัญญานั้นนะ จะต้องยึดเอาประโยชน์ทั้งสองนะ ประโยชน์ในปัจจุบันนะ ก็เรียกว่านะ ในปัจจุบันขณะเนี่ยนะ เฮาจะต้องปฏิบัติในหมวดธรรมตี้ฮ้องว่าหัวใจ๋เศรษฐี อุ อากาสะนะ เฮาจะต้องทำหื้อได้ อุ แปลว่าขยันประกอบสัมมาชีพต่างๆ นะ ต๋ามแนวทาง ต๋ามวิถีของแต่ละท่านนะ เรียกว่าทำหน้าตี้ในหน้าตี้ของเฮา ถ้าเป๋นน้องๆ เยาวชนเนี่ยก็นะ ก่ำลังฮ่ำเฮียนเนาะ ศึกษาหาความฮู้เป๋นต้น เนี่ยเรียกว่าอุฏฐานสัมปทา เริ่มต้นตี้ขยัน ขยันนี่มาจากกำว่าขายันนะ แต่ว่าต้องลุกแล้วก็ไปข้างหน้านะ บ่ใจ้เอาหลังยันเนี่ยบ่ได้อะ ต้องเอาขายันนะ ขยันประกอบหน้าตี้ก๋านงาน คือคนเฮาเนี่ย ถ้าบ่มีความขยันเหียแล้วเนี่ย มันทำหยังบ่สำเร็จ โลกก็ช้ำ ธรรมก็เศร้า เพราะว่าหยัง เพราะเฮาขาดความขยันนะ ฉะนั้นพระพุทธเจ้าเปิ้นสอนหื้อ บ่ว่าจะเป๋นพระเป๋นโยม ต้องเริ่มต้นตี้ความขยันนะ ประก๋านตี้สอง อารักขสัมปทา ต้องถึงพร้อมด้วยก๋านบริหารทรัพย์นะ หลักโภควิภาค ก็บอกว่าถ้าเฮามีเงินมีทองเนี่ย เฮาจะต้องแบ่งทรัพย์แบ่งสมบัติเฮาเนี่ยออกเป๋นสามส่วนนะ หนึ่งส่วนก็เอาไว้ใจ๊ เอาไว้บริหารชีวิต บริหารครอบครัว สองส่วนนี่เฮาจะต้องเอาไปลงทุน เพื่อหื้อมันแตกดอกออกผลออกกำไร และแหมส่วนนึ่งเฮาก็เก็บไว้ใจ๊ในยามจ๋ำเป๋นนะ เรียกว่าเวลาเกิดปัญหาฉุกละหุกมา เฮาก็ยังมีเงินเก็บนั่นเอง อันนี้ก็คือข้อตี้สอง ข้อตี้สาม กัลยาณมิตรตา ก็คือคนเฮาเนี่ย ไม้ต้นเดียวเปิ้นบ่ฮ้องว่าป่า คนคนเดียวเนี่ยเปิ้นบ่ฮ้องว่าหมู่ ฉะนั้นก๋านตี้เฮาอยู่ในโลกใบเนี้ย จะอยู่รอดปลอดภัยนั้นน่ะ เฮาจะต้องมีเปื้อนนะ เหมือนตี้เปิ้นว่าน่ะ นกบ่มีขน คนบ่มีเปื้อนฝูง จะขึ้นสูงบ่ได้ ผู้ใหญ่ดึง ผู้น้อยดัน ผู้เสมอกั๋นประคอง นะ และเฮาก็ฮักดี นะ มันก็จะไปได้ไก๋ นี่คือก๋านคบมิตร ก๋านตี้ทุกท่านมาบวช เฮาจะได้พบปะผู้ตี้มีปณิธานตี้ดีงามเนาะ เพราะว่าก๋านบวชครั้งนี้ นะ ส่วนนึ่งก็น้อมถวายเป๋นพระราชกุศล นะ หื้อกับสมเด็จ นะ พระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง แหมส่วนนึ่งก็น้อมถวายเป๋นพระราชกุศล น้อมถวายเฉลิมพระเกียรติ นะ สมเด็จพระกนิษฐาธิราชเจ้า นะ กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี ในวโรกาสครบรอบวันเกิดเนาะ นะ ครบรอบวันพระราชสมภพ 2 เมษา นี่เรียกว่าเฮาบวชเพื่อเชิดชูสถาบันตวย นะ และทุกท่านตี้มีปณิธานเดียวกั๋นเนี่ย มาอยู่ตวยกั๋น นะ อย่างเฮามาบวชตวยกั๋นเนี่ย เฮาก็จะทำหื้อได้กัลยาณมิตร ได้ครูบาอาจ๋ารย์ นะ ได้เปื้อนเนาะ ตี้จะ นะ ได้จ้วยเหลือเกื้อหนุนกั๋นตลอดระยะเวลาตี้บวช หรืออาจจะต่อยอดไปตังนอกตวย นะ เรียกว่ากัลยาณมิตรตาเนาะ ข้อตี้สาม ฉะนั้นคนตี้จะประสบความสำเร็จเนี่ย ก๋านคบเปื้อนเนี่ยถือว่าเป๋นปัจจัยต้นๆ เนาะ นะ เพราะว่ายังเวเสวติตาทิโส คบคนเช่นใดก็เป็นคนเช่นนั้น อเสวนาจะพาลานัง นะ ก๋านคบคนพาล ก๋านบ่คบคนพาลเนาะ ปัณฑิตานัญจะเสวนา ก๋านคบหาบัณฑิต เอตัมมังคละมุตตมัง เป๋นมงคลอันสูงสุด ฉะนั้น นะ กำผู้เฒ่าสอนหลานเปิ้นว่า จะไปเสพผู้ใบ้ จะไปใก้ผู้บาป ผู้ใบ้ก็คือคนบ่ฮู้ นะ บ่ฮู้บาป บ่ฮู้บุญ บ่ฮู้คุณ บ่ฮู้โต้ษ บ่ฮู้ประโยชน์ แล้วก็บ่ฮู้ในสิ่งตี้เป๋นประโยชน์ เฮาฮ้องว่าคนใบ้ ถ้าเฮาไปคบหมู่เนี่ย เฮาก็ใบ้ตวยนั่นเนาะ ก๋ายเป๋นบ่ฮู้ฟ้าฮู้หยังตวยกั๋นเนี่ย จะไปใก้ผู้บาป คนตี้ก่อกรรมทำผิดอยู่ นะ โดยเฉพาะทุจริต นะ กายกรรมสาม วจีกรรมสี่ มโนกรรมสามเนี่ย คนตี้ประกอบทุจริต เฮาฮ้องว่าคนบาป นะ ข้อตี้นึ่ง คนตี้เน้นก๋านเข่นฆ่าทำร้ายกั๋น ต๋าต่อต๋า ฟันต่อฟัน นะ เป๋นกรรมเป๋นเวรเนาะ นะ คนตี้ทุจริต นะ เรียกว่าฉ้อราษฎร์บังหลวง ใจ๋บ่ซื่อ ใจ๋คดเนาะ นะ นี่เปิ้นฮ้องว่าข้อสองละ ข้อสามก็ นะ คนตี้ นะ จิตใจ๋บ่มั่นคง นะ ชอบไปหมกมุ่นมัวเมากับสามีภรรยาของคนอื่น นะ ผิดศีลข้อกาเมเนาะ อันนี้เปิ้นฮ้องว่ากายกรรมสาม วจีกรรมสี่ก็พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ นี่คือคนบ่ระวังกำอู้ นะ อู้ไปเลย นะ แล้วก็มโนกรรมสาม ละโมบโลภอยากได้ของคนอื่น พยาบาทปองร้ายคนอื่น หันผิดไปจากทำนองครองธรรม อันนี้เรียกว่า นะ คนตี้บ่ดีนะ เฮาฮ้องว่าคนพาล คนใบ้ นะ คนบาป นะ ฉะนั้น นะ คุณธรรมข้อตี้สามตี้ว่ากัลยาณมิตรตา ก็คือคบหาคนดี เสวนากับคนดี ถึงแม้เฮาจะบ่ได้ดีตวยเปิ้น เฮาก็ได้จื้อว่ามีเปื้อนดีเนาะ อันนี้เปิ้นตึงสอนเนาะ นะ เดินตามรอยเท้าคนดีที่อยู่ข้างหน้า นะ เพราะคนดีเปิ้นจะ ถ้าเฮาเดินตวยเนี่ย ชีวิตเฮามันก็ปลอดภัย บ่หลงทาง นะ บ่มีทางว่าจะมีปัญหา นะ นี่เฮาคบหาคนดีเนาะ นะ กัลยาณมิตรตา และข้อสุดท้าย สมชีวิตา ใจ๊ชีวิตอย่างพอเพียง หรือฮ้องว่าสายก๋าง อยู่พอใจ๋ ได้พอดี มีพอเพียง ฉะนั้นในสี่ข้อเนี่ย เปิ้นฮ้องว่าหัวใจ๋เศรษฐี นะ เป๋นประโยชน์ในปัจจุบัน นะ ถ้าหากว่าทุกท่าน นะ ได้ทำครบตึงสี่ข้อเนี่ย ถือว่าเฮาได้ประโยชน์ละ ประโยชน์ในปัจจุบัน จ๋ำได้เนาะ นะ เพราะว่าธรรมะใดๆ ก็ไร้ค่าถ้าไม่ทำ นะ นั่นหมายความว่าเฮาศึกษาธรรมะ เฮาต้องเข้าใจ๋ นะ เฮาต้องเอามาปฏิบัติหื้อได้ นะ มันจะถึงว่าบ่สูญเปล่า คือมันได้แน่นอนอะ อย่างทุกท่านตี้มาบวชเนี่ย พระอาจ๋ารย์ว่าเนี่ย จะได้ตึงสองอย่าง คือตังโลกและตังธรรม นะ ตังโลกท่านก็ได้จื้อว่าเป๋นคนดี เป๋นต้นแบบ เป๋นต้นบุญ เป๋นต้นทุนหื้อกับครอบครัวตวย นะ ในทางธรรมทุกท่านจะได้เข้ามาศึกษา มาเฮียนฮู้ นะ หลักธรรมในตางพระพุทธศาสนา ซึ่งมีมากเถิง 84,000 พระธรรมขันธ์นะ ซึ่งเฮาบ่จ๋ำเป๋นต้องไปจ๋ำหื้อหมดหรอก แค่จ๋ำได้หนึ่งบท จดได้หนึ่งกำเนี่ย ก็ถือว่าเป๋นบุญญาลาภนะ เป๋นบุญอันสูงสุดนะ นี่เรียกว่าเฮาได้ประโยชน์ในปัจจุบัน และประโยชน์ในภายภาคหน้าเนี่ยนะ เปิ้นฮ้องว่าสัมปรายิกัตถประโยชน์ อันนี้เฮาได้แน่นอนเลยในก๋านบวชนี่นะ ข้อตี้หนึ่ง ศรัทธา ศรัทธาแปลว่าความเจื้อ ตี้หยั่งลงต่อพระคุณของพระรัตนตรัย คือพระพุทธเจ้า พระธรรม พระสงฆ์ พระพุทธเป๋นประดุจป้อ ผู้ทำหื้อเฮาเกิดในศาสนา ทำหื้อเฮาจักบาปบุญคุณโทษ ทำหื้อเฮาหันแสงสว่างในก๋านดำเนินชีวิตอย่างถูกต้องเนาะ อันนี้ฮ้องว่าพระพุทธ พระธรรมก็คือเปรียบประดุจแม่ตี้จะปกป้องคุ้มครองเฮา บ่หื้อตกไปในตางตี้เสีย บ่หื้อหลงไปในตางตี้ชั่ว ทำหื้อเฮาแยกแยะผิดชอบชั่วดีได้ สิ่งไหนมันเป๋นบาปเป๋นโต้ษ บ่มีประโยชน์ เมื่อเฮาฮู้แล้ว เฮาก็เว้นเหีย เหมือนกับป้อก๊าเปิ้นจะเดินตาง ถ้าฮู้ว่าตางข้างหน้ามีโจ๋รซุ่มอยู่เนี่ย เปิ้นไปเนาะ อันนี้ก็เขาเรียกว่านะ เฮานับถือพระธรรมตรงเนี้ยนะ สิ่งไหนมันเป๋นบุญเป๋นกุศลมีประโยชน์ เฮาก็ประพฤติปฏิบัติ เหมือนป้อก๊าเปิ้นฮู้ว่าตางข้างหน้าเนี่ย มันจะมีเงินมีทอง มันจะซื้อง่ายขายคล่อง มันจะเจริญก้าวหน้า เปิ้นก็เดินตางไป ฉันใดก็ฉันนั้นนะ อันนี้เปิ้นฮ้องว่านะ พระธรรม พระสงฆ์ก็คือเหมือนปี้น้องนะ บ่ว่าจะงานอะหยัง เฮาก็เปิ้งพระสงฆ์หมด เปิ้นเป๋นต้นแบบ เป๋นต้นบุญ เป๋นต้นทุนหื้อกับสังคมนะ เหมือนต้านพระครูไทยเนี่ย เปิ้นก็นะ ทำกิจกรรมอย่างโครงก๋านเนี่ย บวชทุกๆ ปี๋นะ เพื่อเปิดโอกาสหื้อทุกท่านได้เข้ามาศึกษาพระพุทธศาสนานะ เรียกว่าทำหื้อทุกท่านเนี่ยได้ฮู้ความจริงของชีวิตนะ เปิ้นก็หื้อความอุปถัมภ์ เพราะว่าก๋านบวชเนี่ยมันยากนะ ยากตั้งแต่คนบวช ตั้งแต่คนดูแล เพราะว่าทุกอย่างมันเกี่ยวข้องด้วยปัจจัยหมดอะนะ มันต้องกิ๋นต้องใจ๊เนาะทุกท่านเนาะนะ ยิ่งในยุคเศรษฐกิจจะเนี่ยนะ ถ้าบ่แข็งแรงแต๊ก็ตึงบ่ใค่ไหว พระอาจ๋ารย์ก็บวชเหมือนกั๋นตี้ภูซางนะ ก็บ่นักนะ ก็ประมาณ 30-40 คน บวชวันพูกเหมือนกั๋นนะ นะ วันนี้พอดีตางโครงก๋านได้นิมนต์มาเตสน์นะ ก็ถือโอกาสได้มาจ้วยเนาะนะ ได้มาสนับสนุน แล้วก็มาหื้อก๋ำลังใจ๋ทุกท่านตวยนะ จ๋ำได้เนาะ หนึ่ง เฮาต้องมีศรัทธา ถ้าเฮาบ่มีศรัทธาโล เปิ้นบอกว่าคนตี้บ่มีศรัทธานี่คือคนบ่มีตี้ เฮาบ่มีตี้เนี่ย เฮาจะไปปลูกฟักแฟงแต่งเต้าหยังบ่ได้ มันเป๋นตี้เปิ้น เปิ้นจะต้องเก็บส่วนต่าง เก็บก้าใจ๊ แต่ถ้าเฮามีพื้นที่เป๋นของเฮาเนี่ย เฮาจะปลูกฟักแฟงแต่งเต้า เฮาจะทำหยังได้หมด เพราะมันเป๋นตี้ของเฮา ฉะนั้นคนไหนตี้มีศรัทธาเนี่ย ถือว่าคนนั้นมีอริยทรัพย์ สามารถจะปลูกฝังคุณธรรมต่างๆ ขึ้นมาได้ ฉะนั้นทุกท่านตี้ยอมเสียสละทรงผม สละทุกอย่างมาบวชเนี่ย ท่านมีศรัทธาละนะ ว่าก๋านบวชเนี่ยคือเฮาจะต้องนะ ทนในสิ่งตี้จาวบ้านเปิ้นทนบ่ได้ อดในสิ่งตี้จาวบ้านเปิ้นอดบ่ได้นะ เนี่ยเปิ้นฮ้องว่าคือก๋านบวชนะ มันยากเหมือนกั๋นนะ เพราะมันต้องบวชสามจั๊นกั๋นนะ จั๊นนึ่งเปิ้นฮ้องว่าบวชก๋าย ปลงผม ปลงหนวด ปลงคิ้วเนาะนะ นุ่งห่มผ้ากาสาวพัสตร์ อันนี้เปิ้นฮ้องว่าบวชก๋ายนะ บางคนแค่บวชก๋ายก็บ่ผ่านแล้วนะ นึ่งก็เสียดายทรงผมเนาะโยมเนาะ บ่เอา เดี๋ยวจะต้องโดนปลงผม เดี๋ยวจะบ่หล่อหื้อเหมาะ ก็บ่เอาละ หรือจะต้องมานุ่งผ้าตี้ค่อนข้างจะ เปิ้นฮ้องว่าสำรวมระมัดระวังอะ บางคนก็บ่เอาอะ เพราะว่าเวลาเป๋นพระเนี่ย ยืนอย่าเพลิน เดินระวัง นั่งสังวร นอนสำรวมนี่แน่ มันคุม มันมาคุมก๋าย ฉะนั้นถ้าหากว่าท่านทำได้ นี่เปิ้นฮ้องว่าบวชก๋าย แต่ข้อตี้สองเนี่ย บวชวาจ๋า อันนี้ยากขึ้นมาแหม กำบวชอะ เฮาจะต้องเปล่งออกมา ว่าเฮาต้องก๋านบวชนะ เป๋นสัจจะปฏิญญาณ ฉะนั้นเวลาท่องกำบวชหื้อมันชัดถ้อยชัดกำ ต้องเปล่งออกมา ต้องหื้อคนอื่นบอก หื้อเฮาว่าเองหื้อได้นะ บวชเป๋นหมู่เนี่ยมันก็จ้วยกั๋นเนาะ สามารถ ในนี้เปิ้นฮ้องว่าบวชวาจ๋า เพชรมันก็บ่ใค่สมบูรณ์เนาะ ฉะนั้นทุกท่านก็จะต้องพยายามเปล่งวาจ๋าขอบวช นี่เปิ้นฮ้องว่าบวชวาจ๋า บวชแล้วก็ต้อง นะ ต้องบ่มธรรมอะ ก็คือต้องท่องสวดมนต์ภาวนาอยู่ตลอดตึงเจ๊าตึงเย็น เพื่อเอาธรรมมาสู่ต๋น เอาธรรมมาสู่ใจ๋ นะ ต้องเปล่งวาจ๋าสวดมนต์ นะ เพื่อหื้อเกิดความมั่นคงในพระพุทธศาสนา นะ ฉะนั้นก็เลยเป๋นหน้าตี้ของภิกษุสามเณรทุกรูป นะ มีบาตรต้องโปรด มีโบสถ์ต้องลง มีอาบัติต้องปลง ต้องพากเพียรศึกษา ต้องสัมมาปฏิบัติ ต้องเคร่งครัดพระธรรมวินัย ถ้ามิฉะนั้นก็ไม่ต่างอะไรกับกาฝาก นะ ทุกท่านคงจะเข้าใจ๋ว่ากาฝากเนาะ กาฝากนี่เป๋นจาใด เข้ามาแฝงตั๋วไว้ในพระพุทธศาสนา แต่บ่ได้จ้วยพระพุทธศาสนาเลย ก๋ายเข้ามาทำลายเหีย นะ มันก็เข้ามาทำลายเหีย แต่ถ้าเฮา นะ บวชแล้วเฮาฮู้วัตถุประสงค์ของก๋านบวชว่าเฮาจะต้องทำ ก๋านบวชนี่เฮาจะได้มาหาความสุขก๋าย แต่เฮาหาความสุขใจ๋ นะ ทุกก๋านกระทำเนี่ยมันอาจจะมีข้อวัตรปฏิบัติค่อนข้างจะมีครูบาอาจ๋ารย์ควบคุมเนาะ นะ เปิ้นว่ายืนอย่าเพลิน เดินระวัง นั่งสังวร นอนสำรวม จะวิ่งจะเต้นก็บ่ได้ละ แม้แต่กิ๋น อยากกิ๋นฮ้อนได้เย็น อยากกิ๋นเย็นได้ฮ้อน เฮาก็ต้องปรับตั๋วหื้อได้ นะ อันนี้เปิ้นฮ้องว่า นะ เป๋นก๋านบวชวาจ๋าเนาะ บวชใจ๋ อันนี้สำคัญขนาดนะ ทุกท่านตี้มานี่ พระอาจ๋ารย์ใค่ถามสักหน้อยเนาะ ใผตั้งใจ๋มาบวชเลยลองยกมือขึ้นลอ ทำไมยกจ๊าขนาดวะ ต้องไวกว่านี้หน้อยนะ เอาใหม่ เอาใหม่ ใผตั้งใจ๋มาบวชเลย สาธุหื้อตั๋วเองนะครับ สาธุ ถ้าเฮาตั้งจิตตั้งใจ๋บวชแต๊นี่เปิ้นฮ้องว่าบวชใจ๋ นะ มันเป๋นหนึ่งในสี่ของเทวทูตเลยนะ นะ เทวทูตสี่ตี้พระพุทธเจ้าต๋อนเป๋นเจ้าชายสิทธัตถะเสด็จออกบวชอะ หนึ่งก็คือความแก่ เปิ้นไปเล็งหันความแก่มันลำบากเนาะ ลุกก็โอย นั่งก็โอย อี้แน่ เปิ้นไปหันความแก่เนาะ เปิ้นก็ตั้งกำถามว่า เยียะจาใดบ่แก่ นะ นี่เป๋นเหตุหนึ่งจะต้องไปหาคำตอบ นะ สอง ความเจ็บ นะ โห สารพัดโรคเนาะ ตี้มันมีอยู่ในโลกเนี่ย เป๋นแล้วก็ทำหื้อชีวิตอยู่ยากอยู่ลำบาก อันนี้ก็เป๋นเทวทูต เวลาไปหันคนป่วยคนไข้เนี่ย เฮาต้องย้อนมาดูตั๋วเก่าว่าถ้าเป๋นเฮาแล้วจะเป๋นจาใด นะ พระพุทธเจ้าหรือว่าเจ้าชายสิทธัตถะต๋อนนั้นก็บอกว่า บ่เจ็บได้ไหม บ่ป่วยได้ไหม เนี่ยนะ เปิ้นก็เลยต้องไปหาคำตอบ แล้วข้อตี้สาม ความต๋าย หันคนต๋ายแล้วเฮาฮู้สึกจาใด นะ บ่ต๋ายได้ก่อ เนี่ยนะ นี่กำถามตี้เจ้าชายเปิ้นต้องหาคำตอบ สุดท้ายเปิ้นไปเจอข้อตี้สี่ก็คือสมณะ แปลว่าหันนักบวช นะ เหมือนตี้เฮาจะบวชเนี่ย นะ หันนักบวช นะ เปิ้นก็เลยหันเส้นทางสว่างในชีวิตว่าก๋านบวชนี่มันจะแก้ปัญหาได้หลายอย่าง นะ ฉะนั้นทุกท่านตี้มาบวชเนี่ยท่านจะต้องตอบคำถามหลายๆ ข้อนะเนาะ ข้อหนึ่ง พระอาจ๋ารย์ลองถามเนาะ ใผบวชเพื่อจะทดแทนคุณป้อแม่ ยกมือขึ้นลอ อ๋อ สาธุ สาธุ เอามือลงเน่อ นะ อันนี้เป๋น เรียกว่าเป๋นประเพณีนิยมของคนไทยเลย คือบวชทดแทนคุณป้อแม่ เพราะป้อแม่มีพระคุณนัก นะ อย่างตี้เปิ้นว่านะ เรือนสามน้ำสี่ เรือนตี้หนึ่งก็คือเรือนครรภ์ เฮาอยู่ในต๊องแม่เป๋นเวลาเถิง 9 เดือน ตลอดเวลา 9 เดือนเนี่ย แม่ตุ๊กข์แม่ลำบากขนาดนัก นะ กว่าเฮาจะออกมาจากต๊องเนี่ยนะ เปิ้นฮ้องว่าเรือนครรภ์ แม่ลำบากขนาดน่ะ นะ เป๋นเวลาเถิง 9 เดือน นะ เรือนตี้สองคือเรือนตัก เฮาเกิดมาแล้วมันจะเหมือนงัวควายเนาะ ออกจากต๊องแม่แล้วก็ลุกโลน ต้องหื้อป้อแม่ปัดปั๋วดูแล เข้าทำน้ำสู่ ในขณะป้อแม่หื้อข้าวหื้อน้ำหื้อนมเฮาเนี่ย เฮากลับหื้อสิ่งสกปรก ตึงอึตึงฉี่รดราดบนตั๋วเปิ้นเนาะ นะ เปิ้นก็หื้ออภัย พอมือแข็งแรงก็ตี๋อกชกตั๋ว ดึงผมดึงหยังของแม่ เปิ้นก็หื้ออภัยเฮาหมดเลย นะ นี่เปิ้นฮ้องว่าเรือนตัก นะ ทำหื้อเฮามีความอบอุ่น มั่นคง เจริญเติบโตอย่างสง่างาม อันนี้คือเรือนตัก เรือนตี้สาม เรือนตี้พักอาศัย เฮาเกิดมาเนี่ย มีป้อมีแม่เนี่ย เปิ้นฮ้องว่าจาใดอะ ทุกสิ่งทุกอย่างเปิ้นหามาหมดเนี่ย บ่มีเปิ้นก็ออกไปหา บ่มาเปิ้นก็ออกไปเซาะ ทำหื้อบ้านเนี่ยมันก็มีทุกอย่างอะตี้เฮาต้องก๋านนั่นเนาะ เฮาอยากได้หยังเปิ้นก็หามาหื้อหมด เพราะกำว่าลูกมาจากกำว่าลุก เปิ้นนั่งอยู่บ่ได้อะ เปิ้นต้องออกไป ฉะนั้นเปิ้นก็เลยยกย่องป้อแม่ไว้ในหลายสถานะตวยกั๋น ข้อตี้นึ่งเปิ้นฮ้องแม่ว่าชนนี ฮ้องป้อว่าชนก แปลว่าผู้หื้อกำเนิด ผู้บังเกิดเกล้า นะ พระพรหมนี่อาจจะสร้างโลกเนาะ แต่ป้อแม่เนี่ยสร้างลูก น้ำทุกหยดมีต้นน้ำ เฮาทุกคนก็มีป้อแม่เป๋นแดนเกิด ถ้าบ่มีป้อแม่ก็บ่มีเฮาในวันนี้ ฉะนั้นป้อแม่เป๋นผู้หื้อกำเนิด เป๋นผู้บังเกิดเกล้า แม้เปิ้นจะบ่ได้เลี้ยงดูเฮาก็ต๋ามนะ แต่คนตี้หื้อชีวิตเนี่ยถือว่ามีพระคุณอันสูงสุดนะ มีพระคุณอันสูงสุดนะ เปิ้นถึงได้ผูกเป๋นกำนะ บทกวีนะ ตี้เปิ้นนะ เปิ้นว่า ป้อแม่เป๋นพระพรหมเนาะ นะ เป๋นพรหมจตุรพักตร์พิทักษ์ลูก เป๋นครูผู้ปลูกวิชาให้ เป๋นพระอรหันต์ทองคำผ่องอำไพ เป๋นผู้ให้ ให้ ให้ หาใดปาน นะ เหมือนกับพุทธภาษิตตี้ว่า พรัหมาติ มาตาปิตโร ปุพพาจริยาติ วุจจเร อาหุเนยยา จะ ปุตตานัง เตสัญจะ อนุกัมปโก นั่นหมายความว่า ข้อตี้นึ่งเป๋นพระพรหมของลูก ก็คือเป๋นผู้หื้อกำเนิดนั่นเนาะ นะ เป๋นผู้บังเกิดเกล้ามาก่อนคนอื่นหมด ในทิศหก ในสิงคลสูตรก็บอกว่าป้อแม่เป๋นปุรัตถิมทิศ เป๋นทิศเบื้องหน้ามาก่อนคนอื่น นะ แต่เฮาก็แปลกเนาะ ทั้งๆ ตี้ป้อแม่มาก่อนคนอื่นน่ะ เฮาก็ก๋ายเป๋นว่าเอาคนอื่นเป๋นดีไปตังหน้า ละป้อละแม่เป๋นย่อมย่ายอยู่ตังหลัง เฮาไปหันคนอื่นสำคัญกว่าป้อแม่ คนอื่นหื้อเงินล้านเงินแสน เฮาเกือบจะถวายชีวิตเลย แต่ป้อแม่เปิ้นหื้อนักกว่านั้นก่อน ตั๋วเฮานี่ผ่อแต่ละอย่างมันราคาขนาดไหน ดวงต๋านึ่งข้างมันกี่บาท นะ หูนึ่งข้างมันกี่บาท นะ ตับไตไส้พุงเฮาถ้าตี๋เป๋นราคาเงินเนี่ยขนาดนัก แสดงว่าป้อแม่เปิ้นหื้อเฮานักกว่าคนอื่น แต่เฮากลับหันคุณค่าของป้อแม่น้อย หันคนอื่นดีกว่า บางคนยอมต๋ายแตนคนอื่นเลย ทั้งๆ ตี้ว่าคนตี้เฮาควรจะต๋ายแตนเนี่ยน่าจะเป๋นป้อแม่นี่แหละ นะ เนี่ยเปิ้นว่าเป๋นพระพรหมของลูก เป๋นครูผู้ปลูกวิชาให้ ก็คือเป๋นคนตี้มีคุณธรรมของครูครบทุกข้อเลย ข้อตี้นึ่งคือหยัง ครุ หนักแน่น ตึงความฮู้ ตึงทุกอย่าง คนตี้จะเป๋นป้อเป๋นแม่เนี่ย ถ้าบ่หนักแน่นเนี่ย ทิ้งลูกทุกคนอะ แต่เปิ้นหนักแน่น สอง ปิโย เป๋นตี้ฮัก เปิ้นฮักเฮา นะ ความฮักของป้อแม่ตี้มีต่อลูกเนี่ย นะ มันยิ่งใหญ่ขนาดนักเนาะ ทุกท่านคงจะฮู้เนาะ ข้อตี้สาม ภาวนีโย ควรค่าแก่ก๋านยกย่อง ก๋านตี้ทุกท่านมาบวชนี่ถือว่าเป๋นก๋านยกย่องป้อแม่นะ หื้อเกียรติป้อแม่ ภูมิใจ๋ เปิ้นภูมิใจ๋ในตั๋วเฮา นะ เปิ้นว่าลูกตั๋วชั่วโฉด เขาโต้ษป้อโต้ษแม่ ถ้าเฮาบ่ดีเนี่ยเขาจะด่าป้อด่าแม่ แต่ถ้าเฮาเป๋นคนดีปุ๊บเนี่ย นะ มีลูกดีก็เป๋นศรีสง่าหน้า ญาติวงศ์พงศาก็เลื่อมใส ญาติสนิทมิตรสหายทั้งใกล้ไกลก็พอใจสรรเสริญเจริญพร มีลูกดีก็เป๋นศรีมงคลส่ง จำเริญวงศ์วาสนามหาศาล มีลูกดีก็เป๋นศรีแก่วงศ์วาน สืบรากฐานมั่นคงดำรงพันธุ์ นั่นหมายความว่า ถ้าเฮาเป๋นคนดี มันก็สร้างความภาคภูมิใจ๋หื้อกับป้อกับแม่ เนี่ย ภาวนีโย ข้อต่อมา วจนักขโม เฮาจะด่าเปิ้นจาใด เปิ้นก็หื้ออภัยเฮาหมดอะ นะ เปิ้นบ่ถือสา แต่เวลาเปิ้นมาด่าเฮานี่ บางทีเฮาเกลียดขนาดน่ะ บางคนผีบ่เผาเงาบ่เหยียบ ป้อมมาหาป้อหาแม่น่ะ ทั้งๆ ตี้ว่าเฮาเนี่ยด่าเปิ้นขนาดไหน เปิ้นหื้ออภัยเฮาตลอด นะ วจนักขโม อดทนต่อคำพูด วัตตา บ้านบ่มีแมวก็หนูหล่า บ้านบ่มีคนว่าก็ฉิบหาย ป้อแม่เปิ้นก็เลยต้องทำทุกอย่างเปื้อหื้อเฮาอยู่รอดปลอดภัย หลับก็ต้องปลุก ทุกข์ก็ต้องปลอบ ทำไม่ชอบก็ต้องปราบ กิริยาหยาบก็ต้องปราม หั้นก่อ นะ คือเปิ้นต้องทำทุกอย่างเปื้อหื้อเฮาเป๋นคนดีอะ นะ เฮาอาจจะจังเปิ้นก็ได้ แต่เปิ้นยอมหื้อเฮาจังเปิ้น แต่เปิ้นฮักเฮา นะ อันนี้ก็ฝากทุกท่านไว้เนาะ ข้อต่อมา คัมภีรัง กถัง กัตตา เปิ้นสอนเฮาทุกอย่างเต้าตี้เปิ้นจะสอนได้ เปิ้นสอนบ่ได้ก็ส่งไปเฮียน สำนักไหนดี โรงเรียนไหนดี เสียเงินเต้าใด เสียทองเต้าใด เปิ้นยอมหมด พ่อกับแม่มีแต่จะแก่เฒ่า จะเลี้ยงเจ้าเรื่อยไปนั้นอย่าหมาย ใช้วิชาเลี้ยงตนไปจนตาย เจ้าสบายแม่กับพ่อก็ชื่นใจ ฉะนั้นเนี่ยเปิ้นจักขึ้นสูงอะ แต่เปิ้นบ่ใจ้จุงหื้อเฮาต่ำ คัมภีรัง กถัง กตา นะ ข้อสุดท้าย โน จัตถาเน นิโยชเย ก็คือว่า นะ เปิ้นพยายาม นะ เปิ้นฮ้องว่า ปิดประตู๋บาป เปิดประตู๋บุญ หื้อก๋านศึกษา แนะนำเรื่องคู่ครอง มอบมรดกหื้อ นี่คือคุณธรรมของป้อแม่นะ ตี้เปิ้นมีต่อเฮา จะหื้อพระอาจ๋ารย์บรรยายวันนี้คงบ่จบดอก มันยาว เพราะว่าพระคุณป้อแม่มันยิ่งใหญ่ไพศาล ตี้พระอาจ๋ารย์ว่าเนี่ย เรือนสามนั่นน่ะ นะ เรือนครรภ์ เรือนตัก เรือนที่พักอาศัย ถ้าน้ำก็เริ่มตั้งแต่น้ำนม น้ำนมแค่หนึ่งหยดเกินทดแทน น้ำเลือดกลั่นมาเป๋นสีขาวหื้อเฮาได้ดื่มกิ๋นเนี่ย นะ แล้วก็แข็งแรง นะ อยู่ปลอดโรคปลอดภัยเนาะ นะ มีสุขภาพตี้ดี ก็คือจากน้ำนมนั่นเอง นะ น้ำคำ ตะ สอนเฮาทุกอย่าง นะ น้ำพักน้ำแรง นะ แม่ลำบากตรากตรำทุกค่ำเช้า หนักก็เอาเบาก็สู้ไม่รู้หนี แม่เหน็ดเหนื่อยเมื่อยล้าทั้งตาปี แม่ยอมพลีชีวิตอีกจิตใจ ก็เพื่อลูกผูกพันกสันรัก แม้ดวงตาแม่รักควักให้ได้ เมื่อลูกเศร้าโศกแม่เล่ายิ่งเศร้าใจ ทั่วแดนไตรไม่มีใครดีเกิน คือเปิ้นหื้อเฮาได้ทุกอย่าง ปี๋นึ่งวันป้อวันแม่มีแค่วันเดียว แต่นอกนั้นเป๋นวันลูกหมดเลย นะ เป๋นวันลูกหมดเลย เปิ้นทำเปื้อเฮาทุกอย่าง บางครั้งจะว่าไปแล้วตลอดชีวิตของเปิ้นก็ว่าได้นะ เฮาถือว่าเป๋นผลงานชิ้นโบแดง แต่ทีนี้อยู่ๆ ตั๋วเฮาเนี่ย เฮาจะทำตั๋วจาใด ลูกก็คือเลือด จะเชือดจะเฉือนอย่างไรก็เป็นเลือดในอก ตัดไม่ได้ขายไม่ขาด ป้อแม่ทุกคนมีโอกาสตกหม้อนรกขุมปุตตะเลยนะโยม เพราะหยัง เพราะถ้าลูกดีก็จะทำหื้อป้อแม่ขึ้นสวรรค์ แต่ถ้าลูกบ่ดี ป้อแม่มันเข้าข้างลูกอยู่แล้ว ก็จะทำหื้อป้อแม่ตกหม้อนรก ฉะนั้นป้อแม่ทุกคนมีสิทธิ์ตกหม้อนรกเลย นะ เพราะจาใด ใจ๋ป้อใจ๋แม่มันมีสองใจ๋นะ ใจ๋นึ่งอยู่กับตั๋ว ใจ๋นึ่งอยู่กับลูก อย่างหมู่เฮามาบวชเนี่ย เฮาอยู่วัด ใจ๋ป้อใจ๋แม่เปิ้นก็อยู่วัดนะ ยิ่งเฮาประพฤติดีปฏิบัติชอบต๋ามกำสั่งของครูบาอาจ๋ารย์ กำสอนฟัง กำสั่งเจื้ออี้นะ เฮาเป๋นคนดีปุ๊บ ป้อแม่เปิ้นก็ได้บุญตวยนะ ได้บุญได้อานิสงส์ เพราะใจ๋เปิ้นอยู่ตี้เฮาอะ นะ ก๋านตี้เปิ้นเอาเฮามาบวชเปิ้นฮักขนาดน่ะ ก๋านตี้ลูกออกไปจากต๋า ก๋านตี้ลูกออกไปจากใจ๋เปิ้นเนี่ย เปิ้นห่วงขนาดนักอะ แต่พอเฮามาบวชเปิ้นยอม นะ มีลูกชายแม่ก็หมายให้บวช พากเพียรเรียนสวดหลักศาสนา ยึดหลักปักมั่นกตัญญูตา ห่มผ้ากาสาแทนค่าน้ำนม ฉะนั้นตี้เฮาบอกว่าบวชทดแทนคุณป้อแม่เนี่ย ก็คือว่าเป๋นก๋านแสดงออกซึ่งความกตัญญู และนิมิตตังสาธุรูปานังกตัญญูกตเวทิตา ความกตัญญูเป๋นนิมิต เป๋นเครื่องหมายบ่งบอกหื้อฮู้ว่าคนคนนั้นเป๋นคนดี นะ ภูมิเว สัปปุริสานังกตัญญูกตเวทิตา ความกตัญญูกตเวทีเป๋นพื้นฐานของคนดีทุกๆ คน นะ ฉะนั้นเฮาก็เรียกว่าเป๋นก๋านตอบทดแทนคุณป้อแม่นั่นเอง นะ ตอบแทนพระคุณของเปิ้น นะ เปิ้นมีพระคุณต่อเฮานักเนาะ นะ และข้อสุดท้ายเนี่ย นะ น้ำใจ๋ นะ ทุกท่านเนี่ย ทำหื้อใจ๋ป้อใจ๋แม่เนี่ย นะ มีความสุข นะ ได้บุญ เฮาอู้ภาษาง่ายๆ เนาะ ได้บุญ นะ ได้บุญ ก๋านตี้ลูกมาบวชนี่ป้อแม่ได้บุญ ถ้าบวชเณรนี่กุ้มแม่หมดเลยนะ แต่ถ้าบวชพระนี่กุ้มป้อ นะ คือสามารถบุญเนี่ยส่งไปเถิงป้อได้ตวย แต่ทั้งนี้ทั้งนั้นทุกท่าน มันจะเริ่มต้นตี้ก๋านประพฤติดีปฏิบัติชอบ นะ ฉะนั้นถ้าเฮาประพฤติดีปฏิบัติชอบปุ๊บเนี่ย มันจะมีอานิสงส์นัก ฉะนั้นก๋านตี้เฮามาบวช บ่ใจ้บวชหลบบวชลี้บวชหนีสงสาร บวชผลาญข้าวสุก บวชสนุกต๋ามเปื้อน บ่ได้อานิสงส์ แต่ถ้าเฮามาบวชเปื้อมาขัดเกลา นะ ทำหื้อจิตใจ๋ของเฮาเนี่ย นะ อย่างน้อย นะ เปิ้นฮ้องว่าเว้นชั่วทุกๆ กรณี ทำดีทุกๆ โอกาส ทำจิตทำใจ๋หื้อใสสะอาดทุกๆ เวลา นะ เอตังพุทธานะสาสนัง ก็คือเป๋นกำสอนของพระพุทธเจ้าทุกๆ พระองค์ นะ เมื่อท่านมาบวชปุ๊บ ท่านสามารถทำอย่างตี้พระอาจ๋ารย์ว่าเนี่ย ไหนลองว่าดังๆ เนาะ เว้นชั่วทุกๆ กรณี ทำดีทุกๆ โอกาส ทำใจให้ใสสะอาดทุกๆ เวลา ทำดีทุกๆ ครั้งเนี่ยนะ เรียกว่าเว้นชั่วทุกกรณี ก็คืออันไหนตี้มันเป๋นบาปเป๋นกรรมเนี่ย เฮามาบวชเนี่ย เฮาค่อนข้างจะปลอดภัยเนาะ เพราะเฮาบ่ได้ฆ่าสัตว์ บ่ได้ลักทรัพย์ บ่ได้ประพฤติผิดในกามเนาะ นะ มันบวชนี่คือมันเว้นไปโดยอัตโนมัตินะ นะ มันเว้นไปโดยอัตโนมัติอะ นอกจากเฮาจะไปหาเหาใส่หัวนะกะ ไปเซาะหาเอาคนเดียวอะ ตี้จริงถ้าเฮาบวชแล้วเฮาเว้นหมดเลยสิ่งเหล่านี้นะ นะ เปิ้นว่าปิดประตู๋บาป นะ เปิดประตู๋บุญทุกท่าน เริ่มตั้งแต่ลืมต๋าขึ้นมาเนี่ย สวดมนต์ละ โย โส ภะคะวา มันก็ลืมต๋ามาแล้วก็เป๋นบุญแล้วนะ เนี่ยแหละ ทำดีทุกโอกาสอะ นะ ตลอดเวลาตี้ท่านบวชเนี่ย ถ้าท่านเอาต๋ามพระธรรม ต๋ามพระวินัย บ่ออกนอกลู่ บ่ออกนอกตางปุ๊บเนี่ย มันเป๋นบุญใหญ่นะ ทุกๆ ก้าว ทุกๆ กำ ขนาดแค่หายใจ๋เข้าพุทออกโธก็เรียกว่าหัวใจ๋ หายใจ๋เอาพระพุทธศาสนาเนาะ เปิ้นฮ้องว่าแค่หายใจ๋ก็เป๋นบุญละ นะ ได้เห็นเป๋นบุญต๋า ได้เจรจาเป๋นบุญปาก ได้อุปัฏฐากเป๋นบุญใจ๋ เฮามีโอกาสพบปะครูบาอาจ๋ารย์หลายๆ ท่าน เฮาสามารถจะไปศึกษาเฮียนฮู้จากเปิ้นได้ เนี่ย นี่พระอาจ๋ารย์บอกว่า นะ ทุกท่านตี้มาบวชเนี่ย หนึ่งก็คือเป๋นก๋านทดแทนพระคุณป้อแม่ พระพุทธเจ้ากล่าวไว้ บอกว่าถ้าลูกคนใดเนี่ย กึ๊ดจะตอบแตนคุณป้อแม่นะ ต่อหื้อลูกคนนั้นเนี่ย เอาป้อเอาแม่มานั่งไว้บนบ่าทั้งสอง ป้อนข้าวป้อนน้ำตลอดอายุของลูกนะ ป่อยหื้อป้อหื้อแม่ขี้อึลดถ่ายลงบนตั๋วลูก ตลอดอายุของลูกเนี่ย ยังบ่สามารถตอบแทนพระคุณเปิ้นได้นะโยม แต่ถ้าลูกคนไหนทำป้อแม่ตี้บ่มีศรัทธาหื้อมีศรัทธา ทำป้อแม่ตี้บ่มีศีลหื้อมีศีล ทำป้อแม่ตี้บ่เกยได้ภาวนา ได้มาภาวนา คนนั้นน่ะถือว่าตอบแทนพระคุณป้อแม่ มันก็คงจะเป๋นวิธีเดียวเนาะ ตี้เฮาจะทำได้คือบวช เพราะว่าท่านบวชปุ๊บ ป้อแม่บ่เกยใส่บาตรก็เริ่มใส่แล้วเนาะ มันเริ่มต้นจากใส่ลูกละ เพราะคนเฮาทุกคนน่ะมีธาตุของความหันแก่ตั๋วอยู่ละ แต่พอว่าใส่กับลูกมันก็ง่ายหน้อยนึ่งเนาะ เพราะเป๋นคนในครอบครัว เป๋นดวงต๋าดวงใจ๋ เนี่ย เริ่มจากก๋านหื้อตานละ ศีลเปิ้นก็คงจะบ่กิ๋นเหล้าเมายานะ พอลูกอุตส่าห์ไปบวชประพฤติวัตรปฏิบัติธรรม ป้อแม่เปิ้นก็จะเริ่มมีศีล อย่างน้อยก็ศีลห้าละเนาะ มีศีลละ ยิ่งมาหันลูกประพฤติปฏิบัติธรรมนี่ วันนี้มานั่งฟังธรรมตวยเนี่ย ป้อแม่เปิ้นก็มีปีติ มีความสุข ก็เริ่มฟังธรรม เอาธรรมมาใส่ใจ๋นักขึ้น เนี่ย ในเปิ้นฮ้องว่าเป๋นก๋านตอบแทนพระคุณป้อแม่อย่างสูงสุดเลยนะ ฉะนั้นทุกท่านตี้มาบวชเนี่ย ท่านได้ทำหน้าตี้ตรงนี้แล้วนะ ได้ตอบแทนพระคุณป้อแม่นะ แต่ทั้งนี้ทั้งนั้นก็อยู่ตี้ตั๋วท่านเองนะ ว่าเฮาจะต้องทำตั๋วจาใด ว่าตวยพระอาจ๋ารย์ดังๆ เน่อ จะไปละสามเจิง จะไปเปิงสี่ด้าน จะไปค้านกำจ๋า จะไปหลับต๋าเข้าธรรม หื้ออาบน้ำวังใส หื้อมั่นใจ๋สองเท่า หื้อหมั่นเฝ้าสองก๋า ตี้พระอาจ๋ารย์อู้มานี่ ฟังกำเมืองออกก่อหมอ ออกอยู่เนาะ ใผเป๋นคนเมืองยกมือขึ้นเนาะ อันนี้พระอาจ๋ารย์ถือว่า 90% เนาะ นะ เป๋นคนเมืองนั้นๆ ก็เลยเตสน์เมืองหื้อฟังเนาะ จะไปละสามเจิง ทุกท่านคงจะฮู้นะ เจิงนี่คือก๋านฟ้อนเนาะ ฟ้อนเจิงเนาะ กำว่าจะไปละสามเจิง ก็คือเฮาจะไปละตาน ศีล แล้วก็ภาวนา ก๋านหื้อตานนี่ก็คือเฮาสร้างเสบียงหื้อตั๋วเก่านั่นเอง ไปเกิดภพภูมิไหน เฮาตึงบ่กั้นบ่อยาก เปิ้นว่าหิมาก้าขึ้นครับ นะ คนตี้หื้อตานเนี่ย จะเป๋นคนร่ำรวยทรัพย์สมบัติ ศีล คนไหนฮักษาศีล บ่ว่าจะเป๋นศีล 5 ศีล 8 ศีล 10 ถ้าเป๋นพระก็ศีล 227 ถ้าฮักษาศีลได้เนี่ย เปิ้นฮ้องว่ามีก๋ำลัง ก๋ำลังตี้จะเดินทางไก๋ เดินทางภพภูมิสังสารวัฏต่างๆ เนี่ย อยู่รอดปลอดภัยไปเถิง นั่นหมายความว่ามีศีลเนาะ นะ เจริญภาวนาเนี่ย เหมือนกับมีดวงต๋า สามารถจะส่องอรรถส่องธรรมได้ เข้าใจ๋ในหลักธรรมกำสอนของพระพุทธเจ้าได้ นะ อันนี้เปิ้นว่าจะไปละสามเจิง ทุกท่านก็เข้าใจ๋ว่า เฮาบวชแล้วจะไปละตาน จะไปละศีล จะไปละภาวนา ถามว่าเป๋นพระต้องหื้อตานอยู่ก่อ ต้องหื้อเหมือนกั๋น เพราะเกยมีเหมือนกั๋น นะ ท่านตี้บ่เกยหื้อตานน่ะ นะ บวชเป๋นพระแล้วลำบาก นะ บ่เกยหื้อตาน บ่มีบุญเก่าจ้วยอุปถัมภ์ นะ ขนาดไปบิณฑบาตนี่บ่ได้เลย นะ มีลูกศิษย์คนนึ่งของพระสารีบุตร เรียกว่าในจาติปางก่อนเนี่ย เปิ้นบ่ได้หื้อตาน เปิ้นเจริญศีลเจริญภาวนาหมด แต่เปิ้นบ่หื้อตาน เกิดมาจาตินี้เปิ้นก็เลยตุ๊กข์ เกิดมาก็เกิดในต๊องแม่ตี้เป๋นขอทาน แม้จะเข้ามาบวชในพุทธศาสนาแล้วก็บ่ได้ลาภนะโยม คือบ่มีใผใส่บาตรหื้อเปิ้นเลยอะ นะ ทั้งตี้เปิ้นประพฤติดีปฏิบัติชอบนะ แต่กรรมเก่าตี้เปิ้นทำไว้คือเปิ้นบ่หื้อนั่นเอง เมื่อเปิ้นบ่หื้อมันก็บ่มีอะหยังมาสนอง มีอะหยังก๋านมาจ้วยเปิ้นอะ เรียกว่าอยู่อย่างลำบากแต่บ่ต๋าย บิณฑบาตอย่างมากก็ได้ข้าวแค่ฟายมือ ได้มากิ๋นข้าวน้อยเดียวอะเนาะ กิ๋นบ่เกยอิ่มเลย แม้บรรลุอรหันต์แล้ว ก็ยังบ่สามารถบิณฑบาตได้อะ บิณฑบาตแล้วบ่ได้อะ เรียกว่าศรัทธาญาติโยมปิดประตู๋บ้านหมดเลย พระสารีบุตรนี่เปิ้นมาดูว่า เออ ลูกศิษย์จะนิพพานในวันนี้ แต่เปิ้นมาดูภูมิหลัง ปรากฏว่าลูกศิษย์กิ๋นข้าวบ่เกยอิ่ม วันนั้นเปิ้นก็เลยจะจ้วยลูกศิษย์ไป วันนี้ไปบิณฑบาตกับอาจ๋ารย์ พระสารีบุตรเนี่ยเป๋นอัครสาวกเบื้องขวานะ เป๋นรองกั๋นแต่พระพุทธเจ้าอะเนาะ เรื่องบารมีนี่นะ ปาลูกศิษย์บิณฑบาต ปรากฏว่าบ่ได้เลยวันนั้น ญาติโยมปิดประตู๋บ้านหมด จ๋นพระสารีบุตรหันท่าบ่ดี ก็เลยบอกลูกศิษย์ว่า หื้อเธอกลับไปอยู่วัดรออาจ๋ารย์ อาจ๋ารย์จะไปคนเดียว พระสารีบุตรไปคนเดียวนี่คนใส่บาตรจ๋นเรียกว่าอุ่นหนาฝาคั่ง จ๋นเรียกว่าฮับบ่หวาดบ่ไหวอะ พระสารีบุตรก็จะกลับอย่างเดียว เอาอาหารมาหื้อพระลูกศิษย์ แต่ญาติโยมบ่ยอม บอกหื้อว่าต้านฉันก่อนนะ ส่วนพระลูกศิษย์นั้นเดี๋ยวจะหื้อคนเอาไปหื้อ ปรากฏว่าคนตี้เอามาหื้อเนี่ย เอาไปกิ๋นเหีย บ่เถิงมือพระสักกำ พอพระสารีบุตรกลับมาถามลูกศิษย์ ปรากฏว่าเธอฉันข้าวละกา บ่ได้ฉันเตื้อครับ เอ้า พระสารีบุตรต้องไปบิณฑรอบสองอะ แต่ทีนี้มันป๊นเวลาเตี้ยงแล้วเนาะ จะไปบิณฑข้าวป๋าอาหารบ่ได้ละ ไปบิณฑเอาเภสัช น้ำนมน้ำอ้อยนะ ไปบิณฑได้มาแล้ว เอามาหื้อลูกศิษย์ ลูกศิษย์ยื่นมือไปจับอันใดก็หายหมด จะหยิบน้ำอ้อย น้ำอ้อยหาย จะหยิบน้ำผึ้ง น้ำผึ้งหาย สุดท้ายพระสารีบุตรต้องไปอุ้มบาตรด้วยตั๋วเอง แล้วหื้อลูกศิษย์จกจากในบาตรเนี่ย กิ๋นน่ะ ฉันน่ะ เถิงอิ่มอะ มื้อนั้นมื้อเดียวอะ แล้วก็เข้าสู่นิพพาน ฉะนั้นหมู่เฮาจะไปมองข้ามเรื่องก๋านหื้อตานนะ อ่ะ ว่าตวยพระอาจ๋ารย์ดังๆ ยิ่งแบ่งยิ่งได้ ยิ่งให้ยิ่งมาเติม นั่นหมายความว่า บ่ต้องกั๋ว บ่มีใผจ๋นเพราะก๋านหื้อตานนะ หมู่เฮาต้องเนี่ย จะไปละสามเจิง จะไปเปิงสี่ด้าน หมายถึงว่าเปิงก็คือพังนั่นเอง เป๋นกำเมืองเฮานะ เปิง แต่หมายความว่าคนเฮาอยู่ด้วยอิริยาบถสี่ ยืนเดินนั่งนอน ยืนเป๋นสุข นั่งเป๋นสุข นอนเป๋นสุข มันก็นะ นั่นหมายความว่าหื้อเฮามีสติอยู่ตลอด ถ้าคนบ่มีสตินะมันมีตุ๊กข์ แต่ถ้าคนมีสติมันบ่ตุ๊กข์ เพราะมันฮู้นะ ว่าตวยพระอาจ๋ารย์เนาะ รู้เท่าเอาไว้ป้องกัน รู้ทันเอาไว้แก้ไข ชีวิตเฮาก็มีสองอย่างเนี่ย ฮู้เท่ากับฮู้ทันนั่นเนาะ ป้องกันแล้วก็แก้ไข ชีวิตมันเป๋นจานั้นตลอดนะ นี่เปิ้นว่าจะไปเปิงสี่ด้าน ยืนเดินนั่งนอน จะไปหื้อมันเกิดตุ๊กข์ ต้องมีสติอยู่ตลอดนะ เฮามาบวชแล้ว เฮาจะเหมือนคนบ้าน จะไปลุกโล่นก็บ่ได้นะ เฮาต้องคุมตั๋วเก่าตวยนะ นี่เปิ้นว่าจะไปเปิงสี่ด้าน จะไปค้านกำจ๋า ความฮู้ตี้เฮาเฮียนมาเนี่ย ถึงจะมีความฮู้เป๋นสัพพัญญู มีความฮู้นักขนาดไหน เฮาก็ต้องวางความฮู้เหล่านั้น น้อมฮับกำสอนจากครูบาอาจ๋ารย์ จะไปเป๋นคนหัวดื้อเนาะ จะไปเป๋นหัวดื้อ บอกบ่ฟัง สั่งบ่เจื้อ เฮาจะโดนเปิ้นทิ้ง เพราะบ่มีใผอะ เปิ้นว่าคนบ้าอย่าถือ คนดื้ออย่าสอน แม่นก่อ เฮาดื้อใผจะสอนเฮาอะ เปิ้นก็ป่อยเฮาเหียเนาะ ฉะนั้นเปิ้นบอกหยังเฮาก็ฟังเนาะ นะ มันเป๋นสิ่งตี้ทุกท่านในฐานะตี้เฮาจะบวชเป๋นพระเป๋นเณรเนี่ย เฮาต้องวางความฮู้เฮาหมดเลย ในพระพุทธศาสนาเนี่ย นับหนึ่งนะ จะเอาตี้บ้านมาบวกตวยนะ นะ เฮาบวชวันนี้ เฮาก็ยังได้แค่ 1 วัน แต่คนตี้อายุน้อยกว่าเฮาเนี่ย แต่เปิ้นบวชก่อน นะ เปิ้นก็ถือว่าเปิ้นเป๋นอาจ๋ารย์เฮานั่นเนาะ นะ พรรษานักกว่าเฮา นับพรรษาใส่กั๋น นับประสบก๋ารณ์ใส่กั๋น นะ เฮาจะไปถือตั๋ว โอ้ อี่ป้อ 80 ละ 60 ละ สูก่ำลังอายุ 20 จะมาสอนอี่ป้อ บ่เอา เห็นนะ มันได้ละ เฮาต้องวางหมดอะ นะ อันนี้เปิ้นฮ้องว่าจะไปค้านกำจ๋า กำสอนพุทธเจ้า เฮาจะไปปฏิเสธ โบราณว่าถนนสูงอย่าเดินไต่ ถนนใหญ่ให้เดินนำ ถนนสูงก็คือกำสอนป้อแม่ มันเป๋นกำศักดิ์สิทธิ์ เฮาจะไปเถียง ถนนใหญ่คือกำสอนพุทธเจ้าเนี่ย มันนักขนาดน่ะ ถ้าเฮาเดินตวยแล้ว เฮาไปรอด นะ เนี่ยเปิ้นฮ้องว่าจะไปค้านกำจ๋า จะไปหลับต๋าเข้าถ้ำ เปิ้น เข้าถ้ำนะ เปิ้นฮ้องว่า ลิ้นของงูอยู่ได้ในปากงู กระดิกอยู่อย่างไรพิษไม่เข้า อยู่ในโลกอย่างไรไม่มัวเมา กิเลสไม่กัดเอาจึงเข้าที โลกใบนี้มันเหมือนถ้ำ มันมืด ฉะนั้นเฮาต้องมีดวงต๋า ต้องมีสติ ต้องมีปัญญา อ่ะ ว่าตวยพระอาจ๋ารย์ดังๆ ชีวิตคือการเดินทาง เรือนร่างคือศาลาที่อาศัย บาปคือโจรปล้น บุญกุศลคือสมบัติใหญ่ จ๋ำได้ก่อเนี่ย ชีวิตคือก๋านเดินทาง ในระหว่างทางเฮาอาจจะพบปะผู้คนมากมายเลย แต่คนเหล่านั้นเปิ้นก็มีเส้นทางของเปิ้น เฮาจะดึงเปิ้นไปเดินตวยเฮาตลอดบ่ได้ เฮาต้องเป๋นตั๋วของตั๋วเอง นะ เข้าใจ๋เนาะ นะ เฮาต้องเป๋นตั๋วของเอง เฮาจะไปเปิ้งคนอื่นบ่ได้นะ เฮาต้องเปิ้งตั๋วเก่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน โกหิ นาโถ ปโร สิยา คนอื่นใครเล่าเป๋นตี้พึ่งเราได้ อัตตนาหิ สุทันเตนะ นาถัง ลภติ ทุลพัง บุคคลที่ฝึกตนดีแล้วย่อมได้ที่พึ่งที่ได้ยาก ฉะนั้นเมื่อเฮามาบวชแล้วเฮาต้องเปิ้งตั๋วเก่าหื้อนักๆ นะ จะไปหวังเปิ้งคนอื่นนักล้ำไปบ่ได้อะ นะ อันนี้เปิ้นฮ้องว่า นะ จะไปหลับต๋าเข้าถ้ำ นะ หื้ออาบน้ำวังใส ก็คือแน่นอนเส้นทางมรรคผลนิพพานเนี่ย มันเป๋นเส้นทางตี้เปิ้นฮ้องว่าอริยมรรคมีองค์แปดเนาะ นะ ตี้พระพุทธเจ้าเปิ้นสอน เป๋นเส้นทางอันประเสริฐ เมื่อย่อลงมาแล้วก็คือ นะ ในธรรมจักรกัปปวัตตนสูตรเนี่ย พระพุทธเจ้าบอกว่า ทางเนี่ยมันมีอยู่สามเส้น เส้นนึ่งเนี่ยเปิ้นฮ้องว่า อัตตกิลมัฏฐานุโยค อันนี้มันสายตึง เคร่งครัดเคร่งเครียดจ๋นเบียดสุข ทางเส้นนี้ถ้าเฮาไปเดินเนี่ยเฮาอยู่ยาก ทางเส้นตี้สอง กามสุขัลลิกานุโยค อันนี้สายหย่อน หย่อนยานตึงพฤติกรรม กำอู้ทุกอย่างหย่อนยานหมด บ่มีหลักมีเก๋ณฑ์ ถ้าเฮาไปเดินสายนี้ เฮาจะก๋ายเป๋นคนบ่มีสาระ นะ เรียกว่าเช้าเอนเพลนอนนั่นเนาะ ก็คือจะป่อยเนื้อป่อยตั๋ว ป่อยก๋ายป่อยใจ๋ บ่มีหลัก สายหย่อนยาน หมกมุ่น แล้วก็สายตี้พุทธเจ้าเปิ้นหื้อเดินก็คือมัชฌิมาปฏิปทา สายกลาง สายฝึก ฝึกก๋าย ฝึกใจ๋ ฝึกตั๋วเก่าอยู่ตลอดเวลานั่นน่ะ นะ นี่เปิ้นฮ้องว่าหื้ออาบน้ำวังใส หื้อหมั่นใจ๋สองเท่าเนี่ย เฮาจะไปลืมป้อลืมแม่ บวชก็แผ่บุญหื้อเปิ้นตลอด ถ้าเปิ้นอยู่ นะ ก็จ้วยกั๋นเลี้ยงก๋าย ถ้าเปิ้นต๋ายก็จ้วยกั๋นเลี้ยงวิญญาณเปิ้น แผ่บุญหื้อเปิ้น นะ ทำวัตรสวดมนต์ก็นึกเถิงป้อเถิงแม่ แผ่หื้อเปิ้น นะ เปิ้นป่วยก็หื้อปันหายเนาะ เปิ้นลำบากก็ขอหื้อเปิ้นหาย เฮานึกกัลยาณจิตของเฮาเนี่ยหื้อเปิ้นอยู่ตลอด นะ นี่เปิ้นฮ้องว่าหื้อหมั่นใจ๋สองเท่า ป้อแม่อยู่กับเฮาตลอดเวลา เพราะว่าทุกส่วนในร่างก๋ายเฮามาจากป้อแม่หมด มันก็มาจากป้อแม่หมดเลย ดังนั้นเฮาจะไปลืมเปิ้น นะ หื้อหมั่นเฝ้าสองก๋า แน่นอนเลย มาบวชครั้งนี้ทุกท่านได้แน่นอน คือสมถกรรมฐาน วิปัสสนากรรมฐาน นะ สมถกรรมฐานนี่เป๋นอุบายในก๋าน นะ เปิ้นฮ้องว่า อุบายสงบใจ๋ ทำหื้อจิตใจ๋มันสงบนะ วิปัสสนานี่เปิ้นฮ้องว่าเป๋นอุบายเรืองปัญญา เกิดความฮู้แจ้งหันจริงในสิ่งตี้ถูกต้องนะ ฉะนั้นนะ เริ่มตี้พระอาจ๋ารย์อู้นี่ว่า สัมปรายิกถประโยชน์เนี่ย เริ่มตั้งแต่ศรัทธา ศีลเนาะ จาคะ จาคะก็คือเสียสละนะ บ่ยึด บ่เกาะ บ่เอาเนาะ เนี่ยเปิ้นฮ้องว่าจาคะ เพราะว่าหลักของพระเนี่ย เอาคนไหนตี้จะบวชยาว บ่ยกมือขึ้นลอ มีกี่ท่านตี้อยากจะบวชยาวอยู่ เฮาฮู้ปณิธานของพระเนาะ ว่าโตยพระอาจ๋ารย์ดังๆ รับเพื่อให้ ได้เพื่อแจก แบกเพื่อสบาย ตายเพื่ออยู่ อันนี้คือเป๋นปณิธานของพระนะ รับเพื่อให้ คือบ่ใจ้รับแล้วเอามาสะสมนะ รับมาแล้วบ่ใจ้เอามาสะสมนะ แต่หื้อไปนะ รับเพื่อให้ ได้เพื่อแจก มีความฮู้ก็บ่เก็บไว้กับตั๋วเก่า ไปแบ่งปั๋นเนาะ นะ แบกเพื่อสบาย เฮาอาจจะลำบาก เปื้อหื้อคนอื่นรอดนะ อันนี้เปิ้นฮ้องว่าแบกเพื่อสบาย ให้ทุกคนสบาย ตายเพื่ออยู่ ก็หมายถึงว่าทำหื้อชีวิตของเฮาเนี่ยมันมีคุณค่า ถึงแม้จะต๋ายไปแล้ว ดินจะกลบลบกายวายสังขาร ไฟจะผลาญชีพให้มลายสูญ แต่ความดีที่ทำไว้ได้ค้ำคูณ ย่อมเทิดทูนแทนซากที่จากไป นั่นหมายความว่าถึงเฮาจะต๋ายไปแล้ว คุณความดีเฮายังอยู่นะ ในเปิ้นฮ้องว่าพญาพรหมวิหาร เปิ้นอู้ไว้เนาะ เปิ้นว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง กระดูกเขายังเอาใจ๊ก๋านได้ จ๋าลวงสุดตึงปุ๋มและไส้ คนยังเอากิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่อ่วงข้องอาลัย สุดแต่ดูกพวกยังเอาตุ้มไก๋ กั๋วจักเป๋นภัยผีจักหลอกได้ ความชั่วหื้อหนี ความดีหื้อใก้ ต๋ายแล้วจื้อหากตึงดี นั่นหมายความว่าตี้เฮามาบวชครั้งเนี้ย เฮาก็มาตระหนักตั๋วเนี้ยว่าเฮาจะเยียะจาใด หื้อตั๋วเฮาเป๋นคนมีกุณมีก้าเนาะ ของมีก้าบ่มีใผทิ้งหรอก แม่นก่อ แต่ตี้เขาทิ้งตึงวันเนี่ย เพราะเป๋นจาใดครับ มันมีก้าเนาะ นะ เฮาก็ทำตั๋วเก่าเฮาหื้อมีก้ามีคุณนะ เฮาจะอยู่ตี้ไหน อยู่บ้านก็เป๋นแสงบ้าน อยู่วัดก็เป๋นแสงวัด อยู่ตี้ไหนก็เจริญรุ่งเรืองนะ ซึ่งวันนี้พระอาจ๋ารย์ได้นำธรรมะของพุทธเจ้ามาฝากทุกท่าน ก็หื้อเก็บนำไปกึ๊ด นำไปพินิจพิจารณา ต๋อนนี้เฮายังเป๋นนาคเนาะ นะ เปิ้นฮ้องว่าพร้อมนะ นุ่งผ้าขาว เพื่อรอรับน้ำย้อมนะ ย้อมศีลย้อมธรรมเนาะ ตี้จะเข้ามาในวันพรุ่งนี้นะ ฉะนั้นเฮาก็ วันนี้เฮาก็เตรียมนะ เตรียมกาย เตรียมใจ๋นะ ทำความดีเพื่อรองรับเนี่ยบุญใหญ่ตี้จะเกิดขึ้นในวันพรุ่งนี้นะ ฉะนั้นพระอาจ๋ารย์ก็ขอเป๋นขวัญและก๋ำลังใจ๋นะ หื้อทุกท่านว่า ไม่มีใครแบกความสำเร็จเอามาขาย มันซื้อบ่ได้ ไม่มีใครตายเพราะความมุ่งมั่น ไม่มีชัยชนะใดที่ไม่ฝ่าฟัน ไม่ยอมแพ้เท่านั้น ฝันต้องเป็นจริง เมื่อเฮาตั้งใจ๋มาบวชก็ต้องสู้หื้อมันเถิงตี้สุด ไต่หื้อสุด ขุดหื้อตึก จ๋นจบโครงก๋านนะ จบโครงก๋าน ถ้าว่าใผจะไปต่อก็เป๋นบุญต่อ ใผไปต่อบ่ได้ก็เอาประสบก๋ารณ์ตี้เฮาได้จากก๋านบวชเนี่ย เอามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเฮาก็จะทำหื้อชีวิตเฮาเจริญรุ่งเรืองยิ่งขึ้นไป อิมินา กตปุญเญนะ ด้วยอำนาจบุญกุศลนะ ตี้ทุกท่านทุกคน บ่ว่าจะเป๋นเจ้าภาพนะ และก็ทุกท่านตี้ได้ออกบวช รวมตึงนะ ป้อแม่ปี้น้องตี้ได้นำลูกหลานมาบวชนะ ขอทุกท่านจงประสบแต่ความสุขและความเจริญ อายุขอหื้อยืนนานเกินกว่า 100 วรรณะพลอยผุดผ่องดังทองใส สุขะขอหื้อสุขกายสบายใจ๋ พละหื้อมีก๋ำลังกล้าทั่วสากล ปฏิภาณหื้อฉับไวในทุกสิ่ง ธนสารล้ำยิ่งทุกแห่งหน ขออำนาจพุทธคุณธรรมคุณจงช่วยดล ให้ทุกท่านทุกคนจงโชคดี จงโชคดี ให้มีความสุขตลอดปี โชคดีตลอดไป ในที่ทุกสถาน ในกาลทุกเมื่อเทอญ รับแสดงพระธรรมเทศนามาก็สมสมัยได้เวลา ขอยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ในเมตตาบารมีธรรมพระเดชพระคุณ พระอาจารย์พระมหาจิตการ อภิปุญโญ เปรียญธรรม 8 ประโยค เจ้าคณะอำเภอภูซาง ได้เมตตาแสดงพระธรรมเทศนา และในลำดับต่อไป ขอได้รับเกียรติกราบเรียนเชิญ นายแพทย์สุคน คำวิชัย เจ้าของโรงพยาบาลพะเยาราม น้อมประเคนเกณฑ์ถวายแด่พระพุทธ ในโอกาสแรก กราบเรียนเชิญด้วยความเคารพครับ ครับ กราบขอบพระคุณด้วยความเคารพ นายแพทย์สุคน คำวิชัย เจ้าของโรงพยาบาลพะเยาราม ท่านต่อไปขอได้รับเกียรติกราบเรียนเชิญ คุณรุ่งรวดี รุ่งโรจน์ คุณทิตารี นรพันธ์ นะครับ ซึ่งเป็นคณะศิษยานุศิษย์ในพระเดชพระคุณพระครูอภิรักษ์ชินวงศ์ ด็อกเตอร์ ได้น้อมประเคนเกณฑ์ถวายกัณฑ์เทศน์ ถวายแด่พระอาจารย์พระมหาจิตรการ อภิปุญโญ เจ้าคณะอำเภอภูซาง องค์แสดงพระธรรมเทศนา กราบเรียนเชิญครับ คุณรุ่งรวดี รุ่งโรจน์ และคุณทิตารี นรพล พร้อมด้วยคณะ ครับ กับผมพ่อหลวงกัปตันกฤษณภัทร ปิงสุแสน นายกสมาคมกู้ภัยจังหวัดพะเยา ผู้ใหญ่บ้านบ้านปงหมู่ที่ 6 ตำบลสบง อำเภอภูซาง และในฐานะศิษยานุศิษย์วัดป่าพุทธชินวงศาราม ขอกราบขอบพระคุณในความเมตตาพระเดชพระคุณพระอาจารย์พระมหาจิตรการ อภิปุญโญ และตัวแทนของพสกนิกรพี่น้องคณะศรัทธา ซึ่งได้รับเกียรติอย่างสูงจากนายแพทย์สุคน คำวิชัย เจ้าของโรงพยาบาลพะเยาราม รวมถึงคุณรุ่งรวดี รุ่งโรจน์ และคุณทิตารี นรพล พร้อมด้วยคณะ ต่อไปเรียนเชิญทุกท่านรับพรจากพระเดชพระคุณพร้อมกัน เรียนเชิญครับ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ ทุกท่านนั่งคุกเข่ากราบเบญจางคประดิษฐ์ กราบขอบพระคุณในความเมตตาพระเดชพระคุณพร้อมกันนะครับ อัญชุลี วันทา อภิวาท อัญชุลี วันทา อภิวาท อัญชุลี วันทา อภิวาท ตามรถพระอาจารย์